హే గైస్, వెల్కమ్ బ్యాక్ టు ది ఛానల్ అండ్ ఐ హోప్ మీరంతా మంచిగానే ఉన్నారనుకుంటున్నాను. అండ్ ఇకపోతే వీడియోలో పెద్దగా కంటెంట్ అంటూ ఏమైతే ఉండదు, కేవలం టైం పాస్ కోసం మాత్రమే వీడియో తీసా. బట్ మీకు వీడియో కానీ నచ్చినట్లయితే లైక్ చేసి కామెంట్ చేయండి. సో మా ఊర్లో వర్షం వస్తే వరద వస్తుందో లేదో తెలియదు, కానీ ఈ బురద మాత్రం వెంటనే వస్తుంది. అదే మ్యాజిక్. మీలో ఎంతమందికి బయట వర్షం పడుతున్నప్పుడు ఇంట్లో ఇలా వేడివేడిగా పిండి వంటలు చేసుకొని తినడం అంటే ఇష్టమో కామెంట్ చేయండి. నాకైతే మస్తు ఇష్టం. అట్లనే ఈ దొంగనికి కూడా ఇష్టం అనుకుంటా. ఇవి పకోడీలు, నేను తింటా ఉంటా, మీరు చూస్తూ ఉండండి. పకోడీలని కాదు బ్రో, వీడియోని.